จังหวัดมุกดาหารเพิ่นเปิดศาลากลางจังหวัดให้นักเรียนจากสถานศึกษาต่างๆ เข้าเยี่ยมชม ไปเบิ่งไปแยงนะคะ เนื่องในงานวันเด็กแห่งชาติประจำปี 2569 โอ้ย ท่านผู้ว่าเพิ่นมาต้อนรับหน้าห้องเองเลยนะคะ โดยน้องๆ นักเรียนก็เข้าไปเบิ่งห้องต่างๆ ค่ะ บ่ว่าสิเป็นห้องเฮ็ดงานของท่านผู้ว่านี่ นั่งเคียงข้างแบบนี้เลยนะคะ ไปเบิ่งสำนักงานคลังจังหวัดกันแน่ว่าเป็นแนวใด ที่ทำการปกครองจังหวัดเป็นแนวใด น้องๆ ก็ได้ไปเบิ่งไปเห็น รวมถึงสำนักงานส่งเสริมการปกครองท้องถิ่นของจังหวัด เพื่อหยังค่ะ เพื่อเป็นการเสริมสร้างความรู้ความเข้าใจ เกี่ยวกับบทบาทหน้าที่ของหน่วยงานราชการภาครัฐต่างๆ แล้วก็สร้างแรงบันดาลใจในการพัฒนาเจ้าของในอนาคต นี่ท่านผู้ว่าเพิ่นเว้าจาแบบนี้ บางคนอาจสิอยากเป็นผู้ว่าแน่นะคะ ก็สิได้ให้กำลังใจไป โดยได้บรรยายนะคะ ท่านผู้ว่าบรรยายให้ความรู้เกี่ยวกับภารกิจหน้าที่ของแต่ละหน่วยงาน เว้าเส้นทางการเฮ็ดงานของเพิ่น รวมถึงประสบการณ์ว่ากว่าสิมาเป็นผู้ว่าราชการจังหวัดมุกดาหารนี่เป็นแนวใดนะคะ โอกาสนี้ค่ะ ท่านผู้ว่าราชการจังหวัดมุกดาหาร ท่านผู้ว่าวรญาณ บุญราช ก็ได้เว้าจากันใกล้ชิดแบบนี้ล่ะค่ะ แล้วก็เปิดโอกาสให้ซักถามข้อสงสัยอย่างเป็นกันเองและก็อบอุ่น โดยช่วงท้ายของกิจกรรมมีการมอบเกียรติบัตรแก่ผู้ชนะการประกวดเรียงความ ภาพวาด และก็คลิปวิดีโอของน้องๆ นักเรียน ภายใต้หัวข้อ พระราชกรณียกิจของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ต่อพสกนิกรชาวมุกดาหาร นี่เป็นหัวข้อของเพิ่นนะคะ เพื่อปลูกฝังความสำนึกในพระมหากรุณาธิคุณ และส่งเสริมการแสดงออกอย่างสร้างสรรค์ของน้องๆ เยาวชนนั่นเองค่ะ